এহনর মৌসুম, আঁই এহন এক বরাত গইজ্জুম, অসুবিধা নাই। উগ্গুয়া মাইনষর দেন 10 কোটি টিঁয়া আছে, ইবাত্তু এক বরাত গরা ফরিবো দে। উগ্গুয়া নয়, এক বরাত। উগ্গুয়া গইল্লে তো শুকুরিয়া, আলহামদুলিল্লাহ। আর ইবাত্তে গরু উগ্গুয়া গরিবল্লা চেষ্টা গইজ্জুম। যদি গরু ন ফারিদ্দে অইলে ছঅল উগ্গুয়া, ছঅলর মাঝে যেন এক বরাত উগ্গুয়া গরিয়ুম। সবচেয়ে বেহতর কোরবানি অইলদে ছঅল। ছঅল উগ্গুয়া গরিয়ুম। যদি ছঅল ন গরি, যদি গরু গরিদ্দে অইলে গরু উগ্গুয়া গরিয়ুম। যদি উগ্গুয়া গরি ন ফারির, ছঅল ন ফাইর, আঁরা ছয় সাতজন আছি, বেগ্গুনে মিলিয়েরে উগ্গুয়া গইত্তো চাইর, উগ্গুয়া গরো। ছয় সাতজন মিলি সাত বরাত গরি উগ্গুয়া গরু গরো। গরি বান্দা চা, ফত্যিকর নিয়ত্তান কি অওয়া ফরিবো? ক্লিয়ার অওয়া ফরিবো, স্পষ্ট অওয়া ফরিবো। স্পষ্ট যদি ন অইয়ে দে অইলে, তইলে গড়বড় অই যাইবো, কোরবানি আর হাছ ন অইবো। যিবার উঅরে কোরবানি ওয়াজিব অই বাদে কোরবানি ন গরে, আল্লার নবী ডাক দের, ইবা ঈদর মাঝে ন আইবো, ঈদর নমাজ ফইত্তো আ ন ফরিবো। মানুষ ইবাত্তিন ঈদ ফরিবার হনো অধিকার নাই, ঈদর ময়দানর মাঝে আয়ন সম্ভব ন। এতল্লাই কোরবানি গরিবো দে হন মানুষ, আঁরা এক্কা ইয়ান জানি লই, সর্বপ্রথম কোরবানি গরিবাল্লাই যে মানুষত্তিন কেবলমাত্র 70 অইতে 80 হাজার গো টিঁয়া জমা আছে, 70 অইতে 80 হাজার গো টিঁয়া, ইন ঈদর দিন বিয়ানে যদি ইনর মালিক অইয়ে দে অয়, ঈদর দিন বিয়ানে যদি অনর আতর মাঝে 60 অইতে 70 হাজার, 70 অইতে 75 হাজার গো টিঁয়া আছে, অথবা অনর আতত নাই, ব্যাংকত আছে, বা ব্যাংকত নাই, অফর জনর আতত আছে, ইবা আইজ্জা দিবো, হাইল্লা দিবো, ফরু দিবো, এন হই গুরা গুরা রাইক্কে। কিন্তু টিঁয়া ন ফাইতো লাইগ্গন, কুরবানও আই যার গই। অনর দিলর মাঝে আছে দে টিঁয়া ইন অবশ্যই ফাইবান। এন্দিল্লা যদি অই থাইক্কে দে অইলে অনত্তিন কুরবানি কি অইবো? ন মাতো, ওয়াজিব অইবো। আঁরার মা হালা অল, তারাত্তুন স্বর্ণ গহনা থাকে কি ন থাকে? ইতারার স্বর্ণ ইন তারা মালিক। ইতারাত্তিন যদি 1 ভরি স্বর্ণও থাকে, 2000, 5000 গো টিঁয়া জমাও থাকে, তারাত্তু আবার আলাদা গো কুরবানি ওয়াজিব। হতাগান বুঝাই ন ফারি, ভাল্লাই চাইয়ন। স্বর্ণর মালিক কি জামাই নাকি বউ? আঁরার এক্কা তো জামাই না। ন? দোয়ান এক্কান দিয়া ফরে তোঁয়ার স্বর্ণগিন এক্কা বেচি ফেলঅ। সুন্দর গরি 4-5 ভরি বেগ্গুন বেচি দোয়ানত ঢুকাই দিয়ে। বাদে 4-5 বছর ফইয্যন্ত হনো বইতা দোয়ানর ব্যবসা ট্যাবসা গরি একেবারে মাইর হাই গিয়ে। তো স্বর্ণ হড়ে তাই গিয়ে, দোয়ানত মাইর হাইয়ে দে এড়ে। স্বর্ণ ইন বউয়ে ফাওনা আছে। মরিবার আগে আগে ইন কি গরি ফেলা ফরিবো? আদায় গরি ফেলা ফরিবো। এ স্বর্ণ যদি মা হালা অলত্তুন থাকে দে অয়, মা বোনাইনত্তুন থাকে দে অয়, 1 ভরি স্বর্ণ এহন লাখর উঅরে টিঁয়া, 1 ভরি স্বর্ণ আছে, 2, 4, 5 হাজার, 10 হাজার গো টিঁয়া জমা ন থাকে দে, এন হনো মা হালা অল ন থাকে এহন। এমনে যদি টিঁয়া 1 টিঁয়াও ন থাকে, সময় আনত 7.5 ভরি স্বর্ণ লাগে দে। যদি টিঁয়া 2, 4, 5 হাজার টিঁয়া, 7 হাজার টিঁয়া, 10 হাজার টিঁয়া যদি থাকে দে অয়, স্বর্ণ 12-13 আনা অইলে অই যাইবোই। হেদ্দুরর মাঝে কোরবানি ওয়াজিব অই যাইবোই। তইলে বাড়ির মাঝে জামাইত্তুও কোরবানি ওয়াজিব অইয়ে, আবার হাত্তু অইয়ে? ন মাতো বা। বউত্তু অইয়ে। ইয়ার ফরে ফোয়া যদি ব্যবসা বাণিজ্য গরে, বেগ্গুন এক বাতত ঠিক আছে, কিন্তু ফোয়া ব্যবসা বাণিজ্য গরে, ব্যবসা বাণিজ্য গরে দে ফোয়া ইবাত্তুন টিঁয়া ফইসা আছে, 80-90 হাজার, 1 লাখ টিঁয়া জমা আছে, ফোয়া ইবাত্তুও কি ওয়াজিব অইবো? কোরবানি ওয়াজিব অইবো। এহন বাড়ির মাঝে ছয় সাতজন বিয়াগ্গুন আছি, কিন্তু কোরবানি গরে দে এক বরাত, ঠিক নে? বাফে গরে, ইবা বাফর পক্ষত্তুন আদায় অইবো দে। ফোয়ার ব্যবসা ফোয়াত্তুন যদি অদ্দে অইলে, মার স্বর্ণ যদি মাত্তু অদ্দে অইলে, তারাত্তুন আলিদা আলিদা কোরবানর মাঝে শরিক অওয়া ফরিবো। এ কোরবানি ইবা আঁই অনরে আল্লাহ সুবহানাহু ওয়া তাআলা ওয়াজিব গরি দিয়ে। হইয়ে দে এদ্দুর, আঁই অনত্তিন কি থাকিলে, সম্পদ থাকিলে, কোরবানি গরিয়ুম দে, আঁই অনে 10 তারিখ, 11 তারিখ, 12 তারিখ, তিন্নান দিনত, তিন্নান দিনত কোরবানি গইজ্জুম দে, কোরবানি হঅদে 10, 11, 12 তারিখর মাঝে চাইর ধরনর ফশুরি, ছঅল, গরু, মোষ, আবার কি? উট। হন চাই? ছঅল, গরু, মোষ, আর কি? উট। ছঅলর ভিতরে বউত জাত আছে, ইন বেগ্গুন ছঅলর ভিতরে। গরুর ভিতরে বউত জাত আছে, গরুর ভিতরে, উডর ভিতরে বউত ধরনর জাত আছে, বেগ্গুন উডর ভিতরে। এই চাইর ধরনর ফশুরে 10 তারিখ, 11 তারিখ, 12 তারিখ আল্লারে রাজি গরিবার নিয়তে জবে গরন্নানরে কোরবানি হয়। চাই কোরবানি হারে হয় হন চাই? চাইর ধরনর ফশু ইনরে তিন্নান দিনর মাঝে আল্লারে রাজি গরিবার নিয়তে জবে গরন্নানরে কি বলি হয়? কোরবানি বলি হয়। আঁরা ইন যদি জবে গরিবার সত আল্লারে রাজি গরিবাল্লা নয়, এমনে বিসমিল্লাহ আল্লাহু আকবর হইর ইয়ান ঠিক আছে, কিন্তু আঁরা লইবার সত মানুষ অলরে দেহাইবল্লাই, ছবি গরি ফেসবুকর মাঝে আপলোড দিবল্লাই, আঁরা যদি মানুষ অলরে দেহাইবল্লাই গলাত ফুলর মালা দি, এই বিলত্তুন ও বিলত, এ রোডত্তুন ও রোডত, এন গরি যদি আঁরা কুরবানি গরিবল্লাই যদি গরি দে অয়, ইন এমনে দেহা অইবো দে। এমনে বাজারত্তুন গরুর গুস্ত কিনি আনি হাই দে যেন্দিলা, এন্দিলা অইবো দে। কুরবানি হনো অইতো নয়। আঁরার কুরবানি অইতে এক নম্বর শরত ইয়ান অইলদে এখলাস। ইয়ান অইলদে কি হন যায়? এখলাস। لن ينال الله لحومها ولا دماؤها। আল্লাহ ফরমাদ্দে, তোঁয়ারার কুরবানি গরিবা দে গুস্ত ইন আঁত্তু দরহার অইয়ে দে নয়, ইন আল্লাত্তু দরহার অইয়ে ন না? সমাজত ফইয্যন্ত গুস্তল্লা আইয়ে নাকি ন আইয়ে? কিন্তু গরু উয়া জরাইয়ে দে হার নামত? নামত উয়া? আল্লার নামত। আল্লার ফক্কত্তুন হনিক্কা গরুর গুস্ত লইবল্লা আইস্যে দে আছে নে? মোষর গুস্ত লইতো ফাল্লাই, উডর গুস্ত লইবো নে, ছঅলর গুস্ত লইবো নে, ন লয়। নিয়ত্তান গইজ্জে দে আল্লার নামে, হাইয়ুম দে আঁরা। তইলে আঁরা কিয়ল্লাই নিয়ত্তান এখলাসর সহিত আল্লাল্লাই গরি ন ফাইত্তাম? যদি গরি ন ফারি দে অইলে আঁরার কুরবানি আল্লার দরবারত গ্রহণযোগ্য অইতো নয়। এ হতাল্লা আঁরার কুরবানির মাঝে সর্বপ্রথম শরত অইলদে হন্নান? এখলাস থাআ ফরিবো। এখলাস থাকি যদি কুরবানি গরি দে অয়, কুরবানি ছোড অইলেও, হম অইলেও, এক বরাত অইলেও, ছঅল অইলেও, আল্লাহ রক্ত ফরিবার আগে আগে কবুল গরি ফেলাইবো, আলহামদুলিল্লাহ। ওই যে মানুষ ইবার আমল, আল্লারে ডরাইয়রে, উগ্গুয়া মানুষ যিবা ইবার বাড়ির মাঝে হাজ গইজ্জিল, এন উগ্গুয়া মানুষ আজিয়া কামা হক্কু, ইবার হক যা আছিল, আল্লারে ডরাইয়রে শুরু শেষ বিয়াগ্গুন লইয়রে যেত্তে দে ফেলাই, তইলে মানুষ ইবার আমল ইয়ান আল্লারে রাজি গরিবল্লা গইজ্জে দে ইয়ান আল্লাহ তো বেশক জানে। আল্লাহ আস্তে গরি ফাত্তরগু হটাই দে ফেলাই। আলহামদুলিল্লাহ হন। কিন্তু ফাত্তর হটাই দিয়ে যা, কিন্তু মানুষ বাইর অইবার সুযোগ নাই। এনে বাতাস আপ ডাউন গরের, লড়ি চড়ি ফারের, কিন্তু নেলি ন ফারের। এহন ইতে হদ্দে ভাই, মালিকর দরবারর মাঝে দরহাস্ত এক্কান মারি দি, কবুল গরি ফেলাইবা মান লাগের, এক বিয় সরি গিয়ই। এহন তোঁয়ারা দুনিয়ার ভিতরে হনো আমল আছে নে চ, যে আমল্লান একমাত্র হারে রাজি গরিবাল্লাই? আল্লারে ডরাইয়রে গইজ্জো দে আছে দে। এন হনো আমল আছে নে চ তোঁয়ারা দুনিয়ার ভিতরে? থাকে দে অইলে তোঁয়ারা কেয়ান মালিকর দরবারর মাঝে ফোঁছাই দো। এন হনর সাথে সাথে আরেকজনে চিন্তা ভাবনা গইত্তে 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 তে হদ্দে হঠাৎ, হদ্দে আঁত্তু এক্কান আছে এন্দিলা আমল। কি? হদ্দে আঁত্তু এক্কান আমল আছে দে, কি হই ফারো নি? আঁই বিয়া শাদি গরনর ফরেও ছঅল চরাইতাম। ছঅল ইন সকালে বাইর গরি সন্ধ্যা আইনতাম। ছঅলর দুধ দুইয়রে আঁই বাড়ির মাঝে 1 কেজি, 3 পাওয়া, এন এন গরি গরি দুধ আইনতাম। এই জমানাত ছঅলর দুধ বেচিতেও, হাইতেও ছঅলর প্রতি এক্কা আকর্ষণ বেশি আছিল। এহন আঁই বাড়িত আওনর সাথে সাথে আঁর মায়ে, আঁর বাফে, আঁর ফুয়াইন সুয়াইন্নে, বিবিয়াইন্নে, ফত্যেকে ছঅলর দুধ হাইবল্লাই রেডি অই থাইতো। আঁই আইতে আইতে সময় লই এশা অইতো, সময় লই 9টা 10টা অইতো। কিন্তু আঁই আই মতর সর্বপ্রথম মা লই আঁই লই জুদা, জুদা অইলেও আঁই ছঅলর দুধ সর্বপ্রথম হারে হাবাইতাম? তো হারে হাবাইতাম? আঁরা এহন বাজার সাজার ঢাহাত্তিন, চিটাঙত্তিন বা বিভিন্ন ব্যবসা বাণিজ্য গরিয়রে আই, বাড়ির মাঝে ঢুকির গিয়া, মুরব্বি দুয়া মা বাফ থাকে, থাকে কি ন থাকে? একজন থাকক বা দুইজন থাকক, তারার হনো খবর ন লই, কুরবাইন্না রমজানে যার গই দে, তারারে এক্কান লুঙ্গি দি না, এক জোড়া জুতা দি না, উগ্গুয়া পাঞ্জাবির হল্ল দি না, মা বাফে লই নাকর গুরা টানিয়রে, এমন হানা হানে দে খুশিয়ে, আঁর ফোয়ার আতত কেন আল্লাহ আজিয়া আঁর লাই উগ্গা পাঞ্জাবির হঅর আনিলো, এক্কান লুঙ্গি আইলো, এই লুঙ্গিয়ান ফাইয়্যি দে নয়, বরং দুনিয়াই ফাইবার লাগের। এ হতা হইয়েরে দোয়া গরে কি ন গরে? এহন তো আঁরাত্তুন অভ্যাস ইবা নাই, আঁরা যা কিছু গরি না কেন, বউ ফোয়াইন্দর লাই গরি, গরো, অসুবিধা নাই, ন গইত্তো হইদ্দে নয়, গরো। কিন্তু মা বাফর লাই এক নম্বরত গরা ফরিবো। আঁর যা সম্পদ আছে, ইনর মাঝে মা বাফর হক আছে। মা বাফে আঁই অনর সম্পদত্তুন যদি মা বাফে হরচ গইত্তো চাদ্দে অইলে বাজা দিবার হনো সুরত নাই। এন্দিল্লা মা বাফ যদি থাকাকালীন অবস্থাত মা বাফরে ন দি, আঁই অনে যদি 2, 4, 5 বছর, 10 বছর যদি একেবারে ন মাতি দুনিয়াত্তুন যাগই দে, যেত আমল গরি না কেন, মা বাফর শাপ ফইজ্জে দে ইয়ানর লাই অবশ্যই জাহান্নাম ভোগ গরা ফরিবো, নাউজুবিল্লাহ। এন্দিল্লা ফোয়াইন সোয়াইন আছে দে না দুনিয়াত? আল্লাহ ফত্তিয়েকরে উন্তু বাঁচিবার লাই তৌফিক দান গরুক, আমিন হঅ। এহন ফোয়া ইবার এক্কান নিয়ম আছিল দে, দুধ আননর সাথে সাথে বাড়ি নিজর গানত ন যাইতো। আইতো দে মার বাড়ি, মারে সুন্দর গরি ফেট ভরি এক গ্লাস দি, আস্তে গরি নিজর ফোয়াইন সোয়াইন্দর ইয়ত আইয়েরে ফোয়াইন সোয়াইন্দরে হাবাইতো। এন এন গইত্তে গইত্তে বছর, 2 বছর, 3 বছর শেষ অই গিয়ই। আরেক দিন না ছঅল লই আইতে রাইত বেশি অই গিয়ই, একেবারে 11টা 12টা অই গিয়ই। ইয়ার আগে আইতো দে 8টা 7টায়, আজিয়া অই গিয়ই দে 11টা 12টায়। কিয়া? ছঅল দুয়াগ্গুয়া আজি গিয়ই, ইন তুয়াইতে তুয়াইতে ছঅল ইন দিয়া আইনতে আইনতে রাইতর 11টা 12টা অই গিয়ই। সময়আনত ফোয়াইন সোয়াইন বিবি ঘুম ন যায়, কিন্তু হনে ঘুম যাইয়ে? হন না, মা ঘুম যাইয়ে। কিন্তু বিবিও ঘুম ন যায়, ফোয়াইনও ঘুম ন যায়। তারাত্তুন কি লাগনর দ্বারা? ভুক লাগনর দ্বারা। এহন বাড়ির মাঝে আই চাদ্দে সময়আনত মা ঘুমত, ফোয়াইন সোয়াইন কিয়ত? চেতনত। হদ্দে এমন অবস্থার মাঝে আঁর এক্কান রুল যিয়ান আছে, রুল ইয়ান তো এহন মা ঘুম গিয়ে হিসাবে ফোয়াইন্দরে হাবাইলে মতর ভাঙি দিবই। কিন্তু আঁর নেজাম্মান তো এন নয়, আঁর নেজাম অইলদে আগে হারে হাবন? মারে হাবন। এহন মারে কেনগরি হাবাইয়ুম, মা তো ঘুমাইয়ে। এ হতা হইয়েরে মারে ডাকিও ন দের, হদ্দে মারে যদি এহন ডাকি দি, দুত্তিন হাইয়েরে আবার ঘুম যাই ফারে কি ন ফারে, ঘুম যদি ভাঁইতে ফারে, ইদ অইলে নুয়াইতো ফারে, তইলে এন আরামর ঘুম মারে ভাঁগি দিয়েরে দুধ হাবন না, আঁর দ্বারা সম্ভব ন। আবার মারে ন হাবাই ফোয়াইন সোয়াইন্দরে হাবন না, আঁর নিয়ম ন। ইয়ান ইবার নিয়ম। এন এন গইত্তে গইত্তে ফোয়াইন সোয়াইনে উন্তি হানের, বিবিয়ে ডাক দের, কিন্তু নি ন ফুনে। মার সিতান্তিন গেলাসর মাঝে দুত্তিন লইয়েরে বই দেক্কে, মারে ডাকিও ন দের। এন এন গইত্তে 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 নিয়ত গইজ্জে দে, মা যদি লাড়াচাড়াত, ভুক তো বেশি লাইগ্গে, হানা তো হাই ন ফারে। অনে লইত্তে সইত্তে মা টান ফাই যাইবই, টান ফাইলে মতো যদি মায়ে আবার দুধ হইয়েরে ডাকের দে অবস্থা যদি আঁই দুধ দি ন ফারি দে অইলে, তইলে আঁই মার লই বেয়াদবি গইজ্জি ফান ন অইবো নে? এ হতা হইয়েরে দুত্তিন গেলাসত লই মা নেড়ি দেক্কে দে, সিতাত্তিন বই দেক্কে। ছঅল চরাইয়েরে বই দেক্কে দিয়া। এহন দুধর গেলাস ইবা লই বই থাকিতে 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 আজান দিবার ঘন্টা 1.5 ঘন্টা আগে মাত্তুন ফেসরাফর হাজত অইয়ে, আস্তে গরি বলে ফেসরাফ গরিবাল্লা উডের দে সময়আনত সিতাত্তুন দুধর গেলাস লই হারে দেখিল? বড় গরি হন না, হারে দেখিল? ফোয়ারে দেখিল। এহন মায়ে দুধর গেলাস লই ফোয়ারে দেখনর সাথে সাথে আশ্চর্য গিয়ই, ও ফুত, কি অবস্থা? তুঁই দুধর গেলাস লইয়েরে ইয়ত কেনে আইলা? ফোয়ায়ে হদ্দে, আম্মু, আঁই আইতে আইতে অনে ঘুমাই ফেলাইয়ন। আইতে এক্কুন লেট অইয়ে দে হারন ছঅল হউগ্গুয়া আঁরে গিল গই। ইন তুয়াইয়েরে, দিয়াইয়েরে আইনতে আইনতে সময় গিয়ই, দেখিদ্দে অনে ঘুমাই ফেলাইয়ন। এহন অনরে ডাকি দি দুধ হাবন না আঁর দ্বারা সম্ভব নয়, বেয়াদবি গইজ্জি ফান লাগের। এ হতাল্লাই অনে টান ফঅনর সাথে সাথে দুধর গেলাস যেন অনর আতত দিত ফারি, এ আশা লইয়েরে আঁই দুধর গেলাস লই বই দেক্কি দে, আলহামদুলিল্লাহ। এ হতা হঅনর সাথে সাথে মায়ে হদ্দে, দুধর গেলাস এক সাইডে রঅ, তুঁই এক্কা আঁর সাথে বইয়ো। এ হতা হই মালিকর দরবারত মায়ে আত তুলিয়েরে ডাক দের, আল্লাহ, আঁর এমন উগ্গুয়া সন্তান দুনিয়ার মাঝে জন্ম দি, যে সন্তানে রাইতকে রাইত আঁরে দুধর গেলাস লইয়েরে বই দেক্কে দে দুধ হাবাইবল্লাই। এ ফোয়া ইবার যেদুন আমল যেত কিছু অক না কেন, আঁই মায়ে দোয়া গরির দে, ফোয়া ইবারে সারা জীবনর লাক্কা, সারা জীবনর লাক্কা সফলতার ব্যবস্থা গরি দঅ, আলহামদুলিল্লাহ। মায়ে দোয়া গরি দি। মার দোয়া ইন ফরদা ছাড়া আল্লাহর দরবারর মাঝে কবুল অই যাগই। মা যেত বড় খারাপ হোক না কেন, বাপ যেত বড় খারাপ হোক না কেন, ফোয়াইন সোয়াইনদর লাই ভালা দোয়া গইল্লেও ফোঁছিবই, খারাপ দোয়া গইল্লেও ফোঁছিবই। ফরদা ছাড়া, ليس بينه وبين الله حجاب। ফরদা ছাড়া দোয়া কবুল গরি ফেলাইবো। এই দোয়া গইজ্জে দে, দোয়া গইজ্জিল দে সময়য়ানত দুধর গেলাস লইয়েরে বই থাইক্কে দে ইন দুনিয়াওয়ালা হনিকরে দেহাইবল্লা নাকি আল্লাহর সন্তুষ্টির লাই? আল্লাহর সন্তুষ্টির লাই। রাতিয়া হারে দেহাইবো? দুধর গেলাস লইয়েরে মারে হাবাইবল্লাই, ফান গরাইবল্লাই বই থাইক্কে দে। এই জিনিসসান সামনে আনি মালিকর দরবারে যেত্তর মাঝে দোয়া গরা শুরু গরি দিয়ে, আল্লাহ সুবহানাহু ওয়া তাআলা বলে ফাত্তর আবার আরেক বিয়ত হটাই দে ফেলাইয়ে, আলহামদুলিল্লাহ। ইন হারে ডরাইয়েরে গইজ্জে দে? আল্লাহরে ডরাই, আল্লাহরে রাজি গরিবার নিয়তে। এহতল্লা আঁরা যে আমল গরি না কেন, আমল ইয়ানর শুরু শেষ একমাত্র কি থাআ ফরিবো? এখলাস থাআ ফরিবো। এখলাস থাআ ফরিবো। ইয়া হদুন মানুষ আছে দে, হদে আঁরার সভাপতি অই ফুস্টার মা নাম কেন হদস? হদে আঁই আর আইতাম নয়। আর হদুন আছে দে, হদে আঁরে দানবীর হইয়েরে লকব কেন হদস? হদে আঁই তোর সভা মা টিঁয়া দিতাম নয়। দেখন নে? ইন কি আল্লাহরে রাজি গরিবল্লাই, নাকি মানুষ অলরে দেহাইবল্লাই? ইয়ান ছোড গরি হইতে লাইগ্গে দে। মাইনষরে দেহাইবল্লাই, যিয়ান মাইনষরে দেহাইবল্লাই হাজ গরিবান, মসজিদ এক্কান আনিয়েরে সুন্দর গরিয়েরে সাইডে রাতন মাপ লইয়েরে, ইঞ্জিনিয়ার আনিয়েরে সুন্দর গরি বাউন্ডারি দিবল্লাই, মসজিদ গরি দিবল্লাই, গুয়া বাজেট গইজ্জন, দেখন দে 32 লক্ষ টিঁয়া পর্যন্ত খরচ অইবো। কিন্তু নিয়ত আছে দে মসজিদটান গইজ্জি, আঁই যদি গরি দিতে অইলে মানুষ অলে আঁরে দানবীর হইবো, মানুষ অলে আঁরে শিল্পপতি হইবো, মানুষ অলে আঁরে সদকা গরাইয়া হইবো, ভালা মানুষ হইবো। নিয়ত ইয়ান যদি গইজ্জন দে অইলে 32 লক্ষ টিঁয়া খরচ গরি হনো লাভ ন অইবো। ইন অনল্লাই ওয়াইদ বনিবো, জাহান্নামত যাইবল্লা রাস্তা বনিবো, ঠিক কিনা? এহতল্লাই নিয়তটা ঠিক গরা ফরেদ্দে। لا ينظر إلى صوركم وأموالكم. আল্লাহর নবী ফরমাদ্দে, হনিকিয়র সকল ন চাই, বডি ন চাই, হনিকিয়র সৌন্দর্য ন চাই। অনর সকল সুন্দর বলি, অনর বডি সুন্দর বলি, অনর হতা সুন্দর বলি, অনর ব্যবসা বাণিজ্য বেশি আছে বলি আল্লাহ ইক্কা ন চায়। আল্লাহ কি চায় দে হই ফারনে? ولكن ينظر إلى قلوبكم وأعمالكم. অন্তর ইয়ান চায় দিয়া, অন্তর ইয়ান চায় দিয়া। এতল্লাই অন্তর ইয়ানরে ফরিষ্কার গরা ফরেদ্দে। ليس الجمال بأثواب تزيننا، ليس الجمال بأثواب تزيننا، إن الجمال جمال العلم والحسب. ليس اليتيم الذي قد مات والده، إن اليتيم يتيم العلم والأدب. لا إله إلا الله. জোরে, لا إله. জিকির গইত্তে তো বাইদের কি জানো? لا إله إلا الله. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. মানুষ অলর সৌন্দর্য অইলদে অন্তর ইয়ান। অন্তর ইয়ান সুন্দর অইবো হত্তে, যদি ইয়ানরে আল্লাহল্লা ওয়াকফ গরি ফেলাই দে অইলে। ইয়ানরে আল্লাহল্লা ওয়াকফ মানি যে হাজ গরি না কেন, ইয়ানর মাঝে আঁরাত্তুন কেবল এখলাস থাআ ফরিবো। এখলাস থাআ ফরিবো, 500 টিঁয়াও দো, এখলাস আছে। ইয়ান উহুদর ফাআর ফান সওয়াব ফাইবান। আলহামদুলিল্লাহ। বাড়ির মাঝে উগ্গুয়া ভিক্ষুক আইস্যে। ভিক্ষুক আইস্যে দে ইবারে অনে ধরন 500 টিঁয়া দিয়ন, 2 টিঁয়া দিয়ন বা এক ফবা চইল দিয়ন। অথবা দিত ন ফারন, দিত ন ফারন ইল্লা বউত মানুষ নাই আছে। মাথার উত্তু নিচে আছিল হইয়ন, আবার কি হইয়ন? হদে ভাই বা ও বইন, আজিয়া তো কিচ্ছু দিত ন ফারির, আঁই আরেকদিন লত ফাইলে দিম ইনশাআল্লাহ। আঁই তো দি ন ফারি দে ইয়ানর মাঝে দুঃখ গইল্লাম, কিচ্ছু নাই দে কি গইত্তাম। আল্লার নবীর হাঁছে হনো ভিক্ষুক আইলে আল্লার নবী ফকেটর মাঝে আতাইয়রে দিবল্লা চেষ্টা গইজ্জে। বাড়ির মাঝে লই যাইয়রে দিবল্লা চেষ্টা গইজ্জে। দি ফাইজ্জে দে অইলে শুকরিয়া, দি ন ফারে দে অইলে নিচে আসি লইয়রে ইবারে বিদায় দিয়ে, হদ্দে তুঁই আবার আইলে আঁর লই দেহা গইজ্জো। সুবহানাল্লাহ হন না। হক টিঁয়া ফাবান গুরি। যেন হক টিঁয়া খুঁজিতে গেলে হদ্দে ভাই আজিয়া তো টিঁয়া নাই, আইতে সপ্তাহ দিম ইনশাআল্লাহ। এন ন হয়, এবার হক টিঁয়া ফাবান গুরি। আর উগ্গা মানুষ চইল 1 কেজি দিয়ে, অথবা টিঁয়া 100 টিঁয়া দিয়ে, টিঁয়া 500 টিঁয়া দিয়ে, হানসাই ধরিয়রে তাবার উগ্গা দিয়ে, অথবা তাবার ন দে গালালি গইজ্জে। হদ্দে, তোরে রুটি বানান দেখিবান। বারবার কে ভিক্ষা খুঁজস, এডে বাইপাস গেলে তোঁয়ারে দেখি, চৌমুহনী গেলে তোঁয়ারে দেখি, লিংক রোড যাইলে তোঁয়ারে দেখি, কেন আইয়ো দে তোঁয়াত্তে এডে, আর জীবনত ন আইস্যো এডে। কিন্তু টিঁয়া হদুন দিয়ে, 500 টিঁয়া দিয়ে, ঢক উগ্গা দিয়ে কি ন দে? দিয়ে। আর উগ্গা মানুষ এক টিঁয়াও ন দে, কিন্তু মাথার উত্তুন নিচে আসি লইয়রে আরেকদিন আইবল্লাই ইবারে দাওয়াত দিয়ে কি ন দে? এহন এ দুয়া মাইনষর ভিতরে ফতোয়া কি হর, হন মানুষ সফল অয় ইয়ান হইত ফারিবান নে? আল্লাহ সুবহানাহু ওয়া তাআলা ডাক দেদ্দে, قول معروف ومغفرة خير من صدقة। হদ্দে মানুষ বেশি ভালা, যিবায়ে দান গরি ন ফাইল্লেও মাথার উত্তুন নিচে আসি লইয়রে আরেকদিন দান গরিবাল্লা হই রাইক্কে, আরেকদিন দাওয়াত দিয়ে, মানুষ ইবা দান গইজ্জে দে মানুষ যিবায়ে আবার ঝাটকি দিয়ে ওয়া, ইবাত্তু আরো হাজার কোটি গুণ আল্লার দরবারর মাঝে দামি, আলহামদুলিল্লাহ। এতল্লাই টিঁয়া ফুইসা দান গরা ফরে দে নয়, নিয়ত ইয়ানকে ক্লিয়ার রাখা ফরে দে। ইয়ান গরিবর প্রতি, প্রতিবেশীর প্রতি একটু ভালা নজরে চাআ ফরে দে। ইয়া গরু উগ্গা কুরবানি দিই, ছঅল উগ্গা গুরা কুরবানি দিলাম। প্রতিবেশী ইবা কুরবানি দিত ন ফারে, কুরবানি দিত ন ফারে। এহন আঁল্লা হক দে, আঁল্লা ওয়াজিব দে, কুরবানি গরন যেন ওয়াজিব, আঁর প্রতিবেশীরে আঁই গরু জরাই দে, ছঅল জরাই দে, কুরবানি গইজ্জি দে, উন্তু গুস্ত দন্নান ওয়াজিব। ইবার খবর রাখন্নান ওয়াজিব। ইবারও যদি আঁই খবর রাখি ন ফারি দে অয়, প্রতিবেশীর যদি আঁই খবর ন লই দে অয়, কিয়ামতর ময়দানত আল্লার নবী দুনিয়াওয়ালারে জানাই দের, লাইসাল মুমিন, একবার নয়, দুইবার নয়, একটানা তিনবার ডাক দিয়ে, হদ্দে উবা হনদিন মুমিন অইত ন ফারিবো, অ মানুষ হনদিন মুমিন অইত ন ফারিবো, অ মানুষ হনদিন মুমিন অইত ন ফারিবো, যে মানুষ নিজর প্রতিবেশীর খবর ন রাখে, হনদিন মুমিন অইত ন ফারিবো। এ হতাল্লাই আঁই অনে কুরবানি গইজ্জুম যেত্তর মাঝে এখলাসর সহিত, এখলাসর সহিত কুরবানি গইল্লে, এ কুরবানির গুস্ত যিন আছে ইন মানুষ অলরে দান গরন বাদে আর হনো সুরত আছে নে? আর হনো সুরত নাই। কুরবানি গইজ্জি বস ইন বেগ্গুন দান গরি ফেলা ফরেদ্দে। তবে আঁরারে ইয়ান তো ন হঅ হন্নান, হদ্দে কুরবানি যেত্তত আঁল্লা গইজ্জো, বেগ্গুন মাইনষরে দে ফেলো। এন হইয়ে ন হনো? ন হঅ। কুলু ওয়াদ্দাখিরু ওয়া তাসাদ্দাকু। আল্লার নবী ফরমাদ্দে, কুরবানির গুস্ত যিন আছে ইনরে তিন বরাত গরিবা, তিন ডইল্লা গরিবা, এক বরাত নিজে হাইবল্লা রাই দিবা, আর এক বরাত সমাজর মাঝে বাড়ি দিবা, আর এক বরাত প্রতিবেশী যারা আছে, আত্মীয় স্বজন, যিন ভাই বইনাইন আছে, তারারে দি দিবা। তইলে তিন বরাত শেষ অই গিয়ই। এভাবে হঅনর মাঝে ফত্যি একজনে ফাইলো, ফত্যি একজনে দোয়া গইল্লো, কুরবানর হক্কান আদায় অইলো, আলহামদুলিল্লাহ। কুরবানর হক্কান আদায় অইলো। এহন আঁরাত্তু আরেক্কান মসলা জানি লওয়া ফরেদ্দে। এহন কুরবানর চান যেত্তত উলিবিয়া, হাইল্লা ফরু উলিবো দেরিয়া। আঁরা ফত্যিকে আজিয়াও তো আঁর মাদ্রাসার মাঝে একজন যাইয়রে হাজি সাব, হাজি সাব, বউত বছর হজ গইজ্জে দে আছে। ইবা হদ্দে, হুজুর, আজিয়া কুরা দুই চার ফাঁচ লইয়রে একেবারে হাড়িয়রে ফিরিজত ঢুকাই দিয়ি। কিয়ল্লাই? হদ্দে চান উলিলে তো হন আর কুরা জরাই ন ফাইজ্জো। দেখন, চান উলিলে বলে আর কি জরাই ন ফারিবো? কুরা জরাই ন ফারিবো। হন্দিল্লা এক্কান ভুয়া মসলা দেখন নে। চান উলনর ফরে জামাই আইলে কুরা ন জরার, নিজর বাড়ির মাঝে হাইবল্লাই মনে হইলে কুরা ন জরায়। ছঅল উগ্গা জরা ফরেদ্দে অইলে ইবা ন জরায়। হদ্দে চান উলিলে যেন কুরবানর চানর মাঝে গরু ছঅল জরাই ফারে নাকি? কুরবানর দিন ফারিবো দে। হদ্দে কিয়া? হদ্দে হুজুরে ন হইয়ে দে নখ ফইয্যন্ত ন হাড়িবল্লাই। চুল ফইয্যন্ত ন হাডিবল্লাই, গা শরীলর হনো অঙ্গ প্রত্যঙ্গত্তুন হনো কেশ ন লইবল্লাই। ইন হুজুরে হই দিয়ে দে, হদে এডে কুরা ধরে ফারিবা না, এডে কুরার হতা হইয়ে না। ন মাতুয়া। চান উলনর ফর অইতে লই একেবারে ঈদর দিন বিয়ানে ফইয্যন্ত কুরবানর গা কুরবান আছে। ছঅল ঝরাই ফারিবান, গরুও ঝরাই ফারিবান, অনে কুরাও ঝরাই ফারিবান, হনো বাধা নাই। বাধা আছে না? নাই। ঝরাই খাইত ফারিবান, যেদিনর গো এদিন লই, যেতুনর গো এতুনত, কুরবানর চান উলনর ফরিও গরু ছঅল কুরা ঝরানর মাঝে হনো বাধা নাই। এ মসলাগান সব সময় আঁরা কি গইজ্জুম? খিয়াল গইজ্জুম। ইয়ার ফরে আইয়ে দে, আঁরা এর ভিতরে আরেক্কান জিনিস খিয়াল গরি, আকিকার বেফারে। আঁরা যেত্তে মাঝে কুরবানি আইয়েরা, সময় ইয়ানত কিয়ে কিয়ে আকিকা গরিবল্লাই চায় কি ন চায়? ন চায়? কিয়ে হদ্দে আকিকা গরি ন ফারিবো, আর কিয়ে হদ্দে আকিকা গরি ফারে। বছরর মাঝে হদিন আছে? 360 দিন। 360 দিনকে 360 দিন কি গরি ফারে? আমার তো আকিকা গরি ফারে। 360 দিনর মাঝে কুরবানি গরি ফারে দে দিন হদিন? হন না, মাতন না, 3 দিন। তইলে 360 দিনর মাঝে কুরবানি গরিবার দিন তিন্নান। 360 দিনর মাঝে আকিকা গরি ফারে দে হদিন? ফত্তিদিন। ফত্তিদিন গরি ফারে। কিন্তু আঁই অনর উগ্গুয়া বাইচ্চা যদি জন্ম অইয়ে দে অয়, ছেলে জন্ম অইয়ে দে অইলে ইবাল্লাই হউয়া ছঅল দিয়া ফরে? দুয়া। যদি মেয়ে জন্ম অইয়ে দে অইলে ইবাল্লাই হউয়া? উগ্গুয়া। যদি দুয়া দি ন ফারে দে অইলে, অফারগ অই গিয়ে দে অইলে ইবাল্লাই উগ্গুয়া দিবার কি আছে? মসলা বুঝিত ন ফারর ফাল্লা। উগ্গুয়া দিবার অনুমতি আছে, যদি অফারগ অই গিয়ন গই দে অইলে। ইন হন দিন? যেদিন বাইচ্চা অইয়ে এদিন নে? নয়, 7 দিনর দিন। অর্থাৎ হগ্গুয়া বাইচ্চা যদি শুক্কুরবারে জন্ম নিয়ে দে অইলে, তইলে আগামী বিশিববারে ইবাল্লা কি দিয়া ফরিবো? ন মাতুয়া? আকিকা দিয়া ফরিবো। বিশিববারে জন্ম নিয়ে দে অইলে আকিকা দিয়া ফরিবো দে হন দিন? বুধবারে। বুধবারে জন্ম নিয়ে দে অইলে দিয়া ফরিবো দে হন দিন? মঙ্গলবারে। অইয়ে দে ইয়ার আগর দিন এরি, এক সপ্তাহ ফুরাইবার আগর দিন। কিন্তু এদিন শুধু আকিকা দিলে নয়, তিন্নান হাজ গরা ফরিবো। 1 নম্বরর মাঝে আকিকা, 2 নম্বরর মাঝে এক্কান ভালা সুন্দর নাম রাখা ফরিবো। কি নাম রাখা ফরিবো? সুন্দর গরি নাম রাখা ফরিবো। তৃতীয় নম্বরর মাঝে আরেক্কান হাজ, মাথাওয়া এরাই, মাথার মাঝে যা চুল আছে, ইন সুন্দর গরি এরাইয়রে সোনার দোয়ানত লই যাইয়রে মাফ দিয়া ফরিবো। এ ফরিমাণ সোনা বা চাঁদি দান গরি ফেলা ফরিবো, অথবা সোনার দে চাঁদি ফরিমাণ টিঁয়া দান গরি ফেলা ফরিবো। ইয়ান মসলা আকিকা। তইলে হন দিন গরা ফরেদ্দে আকিকা? ন মাতুয়া? 7 দিনর দিন। 7 দিনর দিন গরি যদি হনো হারনে ন ফারো দে অইলে, তইলে গরিবান দে 14 দিনর দিন। 14 দিনর দিন হনো হারনে গরি ন ফারো দে অইলে, তইলে 21 দিনর দিন। 21 দিনর দিন গরি ন ফারো দে অইলে, সারা জীবনত যেদিন মনে হয় এদিন গরো, অসুবিধা নাই। যেদিন মনে হয় এদিন গরিত ফারিবা সারা জীবনত। কিন্তু মেইন সুন্নত অইলদে হন দিন? ন মাতুয়া? 7 দিনর দিন। এবার আইয়ো। এক্কা জিকির গরি, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা ইল্লাল্লাহ। জিকির ন আইয়ে, এক্কা আত টেঙেরি দন না। আত টেঙেরি দি জিকির বড় আওয়াজ দি গরো। আফজালুজ জিকরি লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল। ইয়ানি বিবি ফাতেমা খায়রুন নিসা কে ওয়াস্তে, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে আকিকা গরিবার মেইন দিন হন দিন হইয়ি দে? 7 দিনর দিন। বুধবারে যদি বাইচ্চা জন্ম নিয়ে দে অইলে, ইয়ার সামনে আইবো দে, হন দিন গরিবান? মঙ্গলবারে। আচ্ছা, এহন আঁরার এক্কান ধারণা অইয়্যে দে, হোদা আকিকা গরিবো দে গোস্ত ইন মা বাফে হাইত ন ফারে ফাল্লা হুজুর। যেমন ফত্যেকে আইয়রে মসলা ফুছ গরে। আকিকা ছঅল লঅ, হনিকিয়রে দে ফেলাইবল্লা চা, অথবা বাড়ির মাঝে জবে গরি গরিব গুরবা অলে বাড়ি দিবল্লা চা। অথবা রাইন্নে দে অইলে একেবারে সুরহা সহ মানুষ অলরে ঢালি দি ফেলাইবল্লা চা। এন নঅ নে? হদে মা বাবা হাই ন ফারে ফাল্লা হুজুর। আকিকার গোস্ত যিবা আছে, ইবায়ও কুরবানির গোস্তর মতো, كلوا وادخروا وتصدقوا। হাইবায়ও, দিবায়ও, রাকিবায়ও, হনো অসুবিধা নাই। হনিকিয়ে আকিকার ছঅল উগ্গুয়া জবাই গইজ্জে, গোটা এক টুকরাও কিয়রে ন দে, বেগ্গুন ফ্রিজত ঢুকাই দিয়ে, আকিকা ন অইবো দে এন নয়, অই যাইবোই। অইবো কি ন অইবো? ন মাতো? অই যাইবোই। কিন্তু নিয়ম মানিলে হন্দিল্লা, আকিকার ছঅল্লা অনে নিজে জবে গরিবান, নিজে বাড়ির মাঝে রান্না গরিবান, সুন্দর গরিয়রে মুসল্লিয়ানে কেরাম অল যারা ফাঁচ ওয়াক্ত নমাজি, কিয়া আল্লার নবী ফরমাদ্দে, لا تصاحب إلا مؤمنا ولا يأكل طعامك إلا تقي। বন্ধু বানাইলে মুমিন বন্ধু বানাইবা, হানা হাবাইবল্লা চাইলে মুমিন মাইনষরে হাবাইবা, ঠিক কি না? মুমিন মাইনষরে হাবাইবল্লা যদি মনে হঅ, দুয়ানে পাহাড়ত্তু দূরত ধরি আনিয়রে ন বুয়া গরাইয়ো। টেলিফোন গরি, "সাব হড়া আছো? এক্কা সন্ধ্যা বাড়ির মাঝে আইয়ো না।" হাছ ন গইজ্জো। মসজিদর দরজার মাঝে আইবা। এডে ফাঁচ ওয়াক্ত নমাজ ফরি দিল্লা দুয়া উগ্গুয়া মুরব্বি ডাকি আনি লই যও। তারারে হাবো, অনর হানা ও বেহেশতর লিস্টত উডি গিয়ে। সুবহানাল্লাহ হন না। এতল্লাই আকিকা হদিন নিজেও হাইবান, অফরজনরে হাবাইবান। আবার প্রতিবেশী নাইনে যিন নিজর আত্মীয় অথবা আত্মীয় নয় কিন্তু প্রতিবেশী, এন্দিল্লা হদুন আত্মীয় আছে কি নাই? واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب। প্রতিবেশী হদুন নিজর ভাই বইনাইন একেবারে বাড়ির ফাশে আছে। আর হদুন আত্মীয় নয়, রক্ত সম্পর্ক নয়, কিন্তু প্রতিবেশী দূরত্তু আইয়েরে থাইক্কে দে আছে। দিনুয়ারে অনত্তুন রহম গরা ফরিবো। প্রতিবেশীরে রহম ন গইল্লে কি অইয়ে দে ইতারা? মুমিন ন। হনোদিন মুমিন অইত ন ফারিবো। প্রতিবেশীরে রহম গরাও ফরিবো। তারারে হাবাইবা ন, আবার তারাল্লাই মুরব্বি উগ্গুয়া থাকে দে বাড়ির মাঝে আই ন ফারে, ইতারাল্লাই কিছু দিবা ন। সুবহানাল্লাহ হন না। এ আকিকা, ইবা আঁই অনে আইয়রে কুরবানর মাঝে ঢুকাই দি ফেলি, দেখি ন দি। কুরবানর মাঝে আইয়রে এক নম্বর আকিকা দে দে হন তারা হই ফারনে? হদে গত বছরও কুরবানি গইজ্জিলাম, কিন্তু এ বছর তো কুরবানি গরি ন ফারির। অন্তত পক্ষে এক বরাত আকিকা অইলে দঅ না, মাইনষে তো হই ফারিবো দে কুরবানি দি বুলি, কিন্তু আঁই গইজ্জুম দে আকিকা, ফোয়াইন্নে গোস্ত ন ফাইলে কি গরিবো, গোস্ত হন্তু হাইবো? দেখন নি? বউয়ে হদ্দে, ফরামর্শ দেদ্দে জামাইরে, হদ্দে গত বছর কুরবানি গইজ্জো, ইয়ার আগর বছর কুরবানি গইজ্জো, এ বছর যদি কুরবানি ন গরি, মাইনষে কি হইবো? এ হতাল্লাই কুরবানি গরি ফারিবান, কুরবানিও কুরবানি, আকিকাও আকিকা। এ হতাল্লাই আঁই খিয়াল গরিদ্দে এ বছর এক্কা আকিকা দি ফেলি ফাইল্লে ভালা অইবো ফাল্লাই। এন হই আকিকা গরি ঢুকাই দে ফেলি। ইন কি আল্লারে রাজি গরিবার নিয়তে? নাকি গোস্ত হাইবল্লাই? ন মাতো? গোস্ত হাইবল্লাই যদি এডে আকিকা ঢুকাই দিয়ন দে অইলে, অ ছজনর কিন্তু বরবাদ গিয়ে। বুঝি ন ফারিবাল্লাই। গোস্ত হাইবল্লাই দি ন ফারিবান, আকিকাল্লাই স্পেশাল নিয়ত গরি দঅন, ইয়ান শরীয়তর মাঝে জায়েজ আছে। আকিকা গরিত ফারিবান কুরবানর ফরে, কিন্তু আকিকা এডে দেখে গরা ফরে, আকিকা গরিবাল্লাই হদিন আছে বছরে? ফরাই ফেলাই। 365 দিনে আকিকা গরি ফারে কি ন ফারে? কুরবানি গরি ফারে দে। তো 3 দিনত আইয়েরে কেডে হাইট্টাড়ি গরে, এডে ঝামেলা গরে। এ হতাল্লাই আঁরি ফাইত্যে আকিকা কুরবানির সন ন গইজ্জুম, যদি গরিদ্দে অইলে ন অইবো দে নয়, অইবো, কিন্তু ইয়ান দ্বিতীয় পার্টত। কুরবানি যদি গরিদ্দে অইলে, এ কুরবানি ওয়া এখলাসর সহিত আঁই অনে কুরবানি গরি, সুন্দর গরি যেন আল্লাত্তিন আল্লার সন্তুষ্ট, আঁরা দুনিয়া ইয়ানর মাঝে আল্লার সন্তুষ্টি হাসিল গরি যেন দুনিয়াত্তু বিদায় লই ফারি। এ কুরবানির দে আকিকাগান আঁরা টাইমর উঅরে গরিয়রে, ওই যে যিয়ান চুল হাডি ন ফারে, কি কুরা হাডি ন ফারে, ইন হদিন ন গইজ্জন, আকিকা যিন আছে মা বাফেও হাই ফারে, যিবাল্লা গইজ্জন, ইবা যদি দাঁত থাকে দে অইলে, ইবা যদি বড় অইবারে গইজ্জন দে অইলে, ইবা হাই ফারিবো, হনো অসুবিধা নাই। এন গরিয়রে আঁরার শরীয়তর মাঝে অটল তাইবল্লাই, মজবুতর সহিত তাই ফারিবান। আল্লাহ আঁরা ফত্যিকরে কবুল গরি লউক, আমিন। وآخر دعوانا الحمد لله رب العالمين. وما علينا إلا البلاغ. السلام عليكم ورحمة الله وبركاته.